大码性感女神林明晶生得甜美，身材又好，而且仲性格可爱，深受网民欢迎。除了咁，佢亦都好孝顺。佢之前同妈咪同细佬去日本旅行，就因为唔舍得细佬使钱，所以机票、食宿等旅费全部都由佢包办，绝对系个绝世乖女、好家姐。而在今年的新年，明晶原来又同屋企人出游到岁。佢日前在社交平台分享话，新年期间带屋企人去了澳门水上乐园坐摩天轮。而在水上乐园入面，佢虽然冇着好火辣嘅比基尼，净系着咗一件吊带白色小背心上阵，但同样遮唔住佢嘅骄人上围，湿身之后效果仲震撼啊！而灰色短裙就晒出佢嘅白滑美腿，好吸睛。有网民就留言讲笑话，好羡慕明晶身边被誉为是地球上最幸福的细佬，仲话好想成为佢两个细佬添。